ートなお顔に抜群のスタイル、おまけに礼儀正しさまで兼ね備えた彼女たちの名はガールズデイ。インタビューでは終始愉快ではつらつとした姿を見せてくれました。はい飾らない姿が魅力の彼女たち、ではマル秘失敗談を大放出。それを聞いたリーダーソジンの反応にも注目あれ。ブラシエゲ巨木チマラン、여기또또문제가있었네요안좋은추억이요유라의아또도르크에피소드とは너무추운나머지스타킹을두겹이나신었어요네그래서바람막입고목도리도싸고장갑끼고다했는데이제살짝이렇게크게까다른거죠스타킹두개신어서막야하고그러진않았고요네그럴수도있어요사실은저도학교다닐때전몇번그래봤어요솔직히말해서 진짜요네근데이제환경이다른게유라양은이제아파트사셨죠아파트니까이제그게추위를바로못느껴서바깥까지나갔다온거지저는주택이거든요대청마루문을열면그냥바깥이에요그순간그냥엉덩이에바로찬바람이훅들어와요 빨리깨달아서집밖에안나갈뿐이지사람이살다보면그럴수도있어요별일아니에요또또그래요아니벌써왜이런이미지로가는거계속또礼儀正しい姿はどこへやら一斉に喋り出す5人워낙인터넷을읽다가떡볶이코트를입으신분이그런똑같은사연이글이올라와있더라고요얼마나반갑던지요그분유라언니소진언니세분계시는거예요아반갑습니다ガールズデイのキュートな魅力満載のインタビューでした。